다른 그 반응을 좀 읽어드릴게요. 미주 과외쌤 급구. 아 진짜. 미주야 잘하고 있어. 퀴즈만 더 노력해보자. 미주가 조금 공부를 하면은 솔직히 동선이 준하 형, 뭐 하하 정도는 미주가 조금만 공부하면 이길 수 있어. 저 근데 머리 좀 있는 공부인데 잘 안 돼요. 왜 같이 묶어? 아니 나는 아니 왜요? 나도 기분 나빠요. 야, 오징어도 그냥 오징어가 있고 갑오징어가 있고 그다음에 무늬 오징어 이게 급이 있어 다. 뭐래 오징어가? 저 진짜 과외쌤 진짜 구합니다. 좀 공부 조금 하려고요. 교육자 집안 머리라 머리가 돌아가요. 그지? 네. 근데 약간 아예 관심이 없었던 거잖아. 그쵸, 그쵸. 저는 수도는 좀 알아요, 수도. 아 그래? 어디? 들어오라고. 옛날에 네팔 수도가 네 글자잖아. 아, 알죠. 빨리 수도가 네 글자예요? 네 글자야? 만두. 그리고 안에 구조를 하는 뭔데? 만두예요? 어. 네팔 만두? 미주야 넌 지금 아는 줄 알았어. 캐나다에서도 오타와. 아는 거 하나 얘기해. 안 해요. 이탈리아. 이탈리아는 알지? ROMA. ROMA가 뭐야? 아로마! 아로마. 생각이 안 나. 아, 그럴 수 있어. 야, 아껴두자. 미주야, 아껴둬. 일단 너 음식이 빨리 나와야겠다. 아, 왔다. 오. 아, 이렇게 커요? 김치에다 먹으면 진짜 맛있겠다. 오. 와. 진짜 맛있겠다. 아, 이거 맛있겠다. 아, 이거 아침에 오랜만에 칼국수 잘 먹네. 먹겠습니다. 그리고 냉장. 뭐 잘 먹는다. 아. 어머니, 요거를 어떻게 해서 먹어요? 근데 맛있다. 맛있지? 요거하고 열무나요? 진짜 맛있어. 이쪽에. 칼국수도 진짜 맛있어. 이제 요즘에 보기 드문 겉절이야. 진짜 맛있다. 몽골밥도 일반. 너무 맛있다. 아, 보려면 맛있다니까. 여기 완전 맛있는 집이네. 와, 진짜 칼국수 너무 맛있다. 꿀밥이에요. 근데 왜 이렇게 아침을 잘 줄까요? 그러면 오늘은 밥만 먹고 들어가는 거야? 들어갈 사람 들어가도 돼. 네, 조심히 들어가세요. 야, 재석이 너 이거 바지락 먹기 좋겠다. 왜? 이빨 튀어나가고 이렇게. 아유. 그지? 아, 그 준하 형하고 옛날에 치과 갔을 때 그 엑스레이 찍고. 아, 그. 어떻게 찍었어요? 엑스레이 같이 찍었는데 아 진짜 이빨도 못생겼다. 야, 아, 저 심해요 아니야? 심해요 그랬는데 본인 오빠 거요. 이게 전체적으로 그러네. 그런 걸 느끼네요. 뼈도 못생겼구나. 이게 어류나 이런 이빨이 이렇지 않습니까? 이거요? 예, 뼈도 못생겼어요. 지난주에 댄스 배틀이 기가 막히더라, 진짜. 미주는 거의 뭐 안무 선생님이니까. 각이 이쁘더라. 확실히. 아, 진짜. 각이 진짜 예뻐. 군더더기가 없지, 군더더기가. 근데 저도 사실 쪼가 좀 있어요. 어떤 쪽? 약간 옛날에 저 아추 때 이사님이 앞에서 이러는 거예요. 그래서 왜 그러냐고. 네, 과하다고. 저희 안무 중에 원래는 딴 이거 있었어요. 근데 저는 동작 좀 너무 과하게 하고 크게 해야 되니까 빵 이랬는데 이사님 앞에서 이렇게 앉아서 이래요. 안무쌤은 불러. 제가 살짝 좀 죽이라고. 이래가지고 아추 딱 이거 원래 이거거든요. 깔끔하다. 근데 제가 이렇게 했었어요. 아추. 야, 두들기 하다 장기 나오겠다. 또 미주가 광고도 찍고 어. 뭐 좋으니까 상황이 좋아, 미주가. 여보세요? 네, 여보세요?